މުޙިއްޔުއްދީން ސްކޫލްގެ ދަރިވަރު ޔޫހާ ބިންތް ޞަބާޙް. ޔޫހާ ބިންތް ޞަބާޙް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ ޔޫހާ ބިންތް ޞަބާޙް. އަޅުގަނޑު ކިޔަވަމުން މިދަނީ މުޙިއްޔުއްދީން ސްކޫލްގެ ގްރޭޑް 10ގަ. އަސްލު އަދަބީ ހަރަކާތްތަކުގަ ވަރަށް ކުރިންސުރެ ވެސް އަޅުގަނޑު ވަރަށް ޝައުގު ހުންނަ ކަމެއް ދޯ. ދެން އެންމެ ފުރަތަމަ އިންޓަ ކްލާސް އެއްޗިތަކުގަ އަޅުގަނޑު ހަމަ ގްރޭޑް 4 ފަހަކުންސުރެ ބައިވެރިވާން ފެށީ. ދެން ގައުމީ މުބާރާތްތަކުގަ ގްރޭޑް 7ކުން ފެށިގެން އަޅުގަނޑު މިދަނީ ބައިވެރިވަމުން. އެއީ މަޒުމޫނު ލިޔުމުގެ މުބާރާތާ ޅެން ލިޔުމުގެ ވެސް އެއްފަހަރު ބައިވެރިވި. ދެން ވާހަކަ ދެއްކުމަށް އެންމެ ބޮޑަށް ޝައުގު ހުންނަނީ. އެންމެ ފުރަތަމަ ޕްރޮގްރާމަށް ހޮވުނީމަ އަސްލު ވަރަށް ބިރުގަތް. އެކަމު ދެން މުދައްރިސުންނާ މިހާރު ވާހަކަ ދެއްކުމުގެ މުބާރާތަށް ފަރިތަކުރަން އެއުޅޭ ރައްޓެހިންނާއެކީގަ އަޅުގަނޑު ހަމަ މަޝްވަރާކޮށްގެން މައުލޫމާތު ހޯދާ، އެކަލަ ލައިބްރަރީގަ، ސްކޫލް ލައިބްރަރީން އަސްލު ފޮތްތައް ނަގާ ފޮތްތައް ކިޔާގެން ދެން މުދައްރިސުންގެ އެހީ ވަރަށް ބޮޑަށް ލިބުނު. އަސްލު ޕްރެކްޓިސް ކުރަން ބޭނުންވި ވަރަކަށް ނުކުރެވުން. އެކަމު އަޅުގަނޑު ހަމަ ވަރަށް ގިނައިން ކުރިން. ދެން ޕްރޮގްރާމަށް އަންނަމުން ވެސް ހަމަ އޮން ދަ ވޭގަ ވެސް ޕްރެކްޓިސް ކުރިން. ވަރަށް ބިރުން ހުރީ. ޔޫހާޔަށް ގުރުއަތުން މިޖެހުނު މައުޟޫޢަކީ ބޮޑުތަކުރުފާނުގެ ޤައުމީ ޖިހާދުން ލިބޭ ފިލާވަޅުތައް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، އެކުވެރި ކިޔަވާ ކުދިން، އަދި ދުރާ ގާތުން ބައްލަވާ އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ޅެންބައިތެއްގައިވޭ. އައި ޕޯޗުގީޒުން ގިނަވިޔަސް، ދިއްކޮށްލިމޭ އައްޑަނަޔަކަށް. އޮހޮރާ ލެއިން ފޯ ކޮށްމި ބިން، ގައުމާއި ދީނުގެ ހައްގުގަ. އާދެ، އަޅުގަނޑު މި ދައްކަނީ މި ގައުމުގެ ނަސީބާ ނަސްރުގެ އުޖާލާވި ރަންތަރީގެ ވާހަކަ. އެ ނަމެއް އަޅުގަނޑުމެންގެ ދިވެހި ތާރީހުގަ ރަން އަކުރުން ފަވާލެވިފައިވާ ބޮޑުތަކުރުފާނުގެ ވާހަކަ. އެ ތަކުރުފާނުގެ ޖިހާދާ، އެ ޖިހާދުން ލިބޭ ޢިބްރަތްތަކުގެ ވާހަކަ. އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލާނަން، ބޮޑުތަކުރުފާނުގެ ޖިހާދުން ލިބޭ އެންމެ މުހިއްމު ފިލާވަޅަކީ، އެ ތަކުރުފާނުގެ ހިތްޕުޅުގަ އެވާ އަގީދާގެ ވަރުގަދަކަން އަޅުގަނޑުމެން އެންމެންގެ ކިބައިގަ ވެސް ހުންނަން އެބަ ޖެހޭކަން. ވިސްނަވާލައްވާ. 1573 ވަނަ އަހަރު، އާދެ، ޕޯޗުގީޒުންގެ އަޅުވެތިކަމުގެ ދަށުގަ ދިވެހިރާއްޖެ އޮތް ހިނދު، އަނގަމަތި މަސްއޮޑިއެއްގަ އެ ތަކުރުފާނު ކުރެއްވި ދަތުރު، ވެހުނުހާ ވާރޭއެއްގަ، ދިންހާ އަތްވެއްގަ، އެ މާ ކަނޑުގަ އެ ކުރެއްވި ބުރަ މަސައްކަތްޕުޅު، އާދެ، އެ މަސައްކަތްޕުޅު ކުރެއްވީ އަޅުގަނޑުމެންގެ މާތްވި އިސްލާމް ދީނަށްޓަކާ، އެ ދީން ހިމާޔަތްކުރުމަށްޓަކާ. އެ ތަކުރުފާނު ކުރެއްވި ޖިހާދުގެ އަސްލަކަށް ވެގެން މިދަނީ، ތަކުރުފާނުގެ ހިތްޕުޅުގަ އަޅުގަނޑުމެންގެ ދީނާ، އަޅުގަނޑުމެންގެ ގައުމަށްޓަކާ ކެކެމުން ދިޔަ ޝުޢޫރު. އާދެ، އެހެންކަމުން އަޅުގަނޑު މި ދަންނަވަނީ، ބޮޑުތަކުރުފާނުގެ ގައުމީ ޖިހާދުން ލިބޭ އެންމެ މުހިއްމު، އެންމެ ފުރަތަމަ ފިލާވަޅަކީ، އެ މަނިކުފާނުގެ ހިތްޕުޅުގައިވާ ވަރުގަދަ އަގީދާޔާ ނުގުޑޭނެ ފަދަ އީމާންތެރިކަން އަޅުގަނޑުމެންގެ ކިބައިގަ ވެސް ހުންނަން ޖެހޭކަން. އާދެ، ދެވަނައަށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން. ދެވަނަ ލިބޭ ޢިބްރަތަކީ، އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ވެސް އަހަރެންގެ މޭ ގައުމަށްޓަކާ އައްޑަނަޔަކަށް ދިއްކޮށްލުމީ، ފަހު ނޭވަޔަށް ދަންދެން މޮޓޯ ކަމުގަ ހިޔާރު ކުރަން ޖެހޭ ބައެއް. އަޅުގަނޑުމެން އެބަ ޖެހޭ އެފަދަ ޖީލެއް ބިނާކުރަން، އެފަދަ ދަރިން އުފައްދަން. އާދެ، ތިޔަބޭފުޅުން ވިސްނަވާލައްވާ. ބޮޑު ތަކުރުފާނު ޖިހާދަށް ނިކުތީ އަނބި ކަނބަލުންނާ އާއިލާޔާ ދޫކޮށް، މާކަ ބޮޑު ލަޝްކަރެއް އޮވެގެނެއް ނޫން، މާކަ ވަރުގަދަ ހަތިޔާރެއް އޮވެގެނެއް ނޫން. ނަމަވެސް، އެ ތަކުރުފާނުގެ ހިތްޕުޅުގަ އަޅުގަނޑުމެންގެ ގައުމަށްޓަކާ، ވަޠަނަށްޓަކާ އޮތް ލޯބީގެ ބޮޑުކަމުން، އެ ހިތްޕުޅުގަ ގައުމީ ރޫހު އާދެ އުތުރި އަރާތީވެ، އެ މަނިކުފާނުގެ ހިތްވަރު ގަދަކަމާ ފަންވަރާ ފެންވަރުގެ ސަބަބުން. ދަންނަވަންތޯ، އެ މަނިކުފާނު ހަނގުރާމައިގެ މައިދާނަށް ޕޯޗުގީޒުންނާ ދެކޮޅަށް ނިކުތީ އަތްތިލަޔަށް ފުރާނަފުޅު ނަންގަވައިގެން. މިފަދަ ޖީލެއް އަޅުގަނޑުމެން މިފަދަ ދަރިން އުފެއްދުމަކީ ވަރަށްވެސް މުހިއްމު ކަމެއް. އާދެ، މުޙައްމަދު އަމީން ވިދާޅުވެފައިވޭ، ހޫނު ދުވަހެއްގަ ފިނި ފެންތައްޓަކަށް އެދޭ ފަދައިން، އަޅުގަނޑުމެންގެ ރާއްޖެ އެދި ގޮވަނީ ދިވެހި ދަރިއަކަށޭ. ގައުމަށްޓަކާ ނިކުންނާނެ އިޚްލާޞްތެރި ދަރިއަކަށޭ. އާދެ، މިފަދަ ދަރިން އުފެއްދުމަކީ އަޅުގަނޑުމެންގެ ޒިންމާކަން އަޅުގަނޑުމެންނަށް ބޮޑުތަކުރުފާނުގެ ގައުމީ ޖިހާދުން ވަރަށް ސާފުކޮށް އެބަ އެނގިގެންދޭ. އާދެ، އަޅުގަނޑުމެންނަށް ލިބިފާ މިވާ މިނިވަންކަން. މި މިނިވަންކަމަކީ ވަރަށްވެސް ބޮޑު ނިޢުމަތެއް. އެއީ އަޅުގަނޑުމެން އޭގެ އަގުވަޒަންކޮށް އެ ދަމަހައްޓަން ޖެހޭ ކަމެއް. ދަންނަވަންތޯ، ޕޯޗުގީޒުންގެ އަޅުވެތިކަމުގެ ވަކިތަކުގެ ތެރޭގަ މި ދިވެހިރާއްޖެ އޮތް ދުވަސްވަރު، އާދެ، އެ 15 އަހަރާ 6 މަސް ދުވަހު ދިވެހިން އުޅުނީ ވަރަށްވެސް ހާލުގަ. ތިޔަބޭފުޅުންނަށް ހިޔާލަށްވެސް ނުގެނެވޭހާ، ފަހުމްވެސް ނުކުރެވޭހާ ދަތި ހާލުގަ. އާދެ، އެ ދުޝްމަނުން ދިޔައީ ކުޑައެއް ބޮޑެއް، އަންހެނެއް ފިރިހެނެއް ނުބަލާ ދިވެހިންނަށް އަނިޔާ ކުރަމުން. ދީން ދޫކުރަން މަޖުބޫރުކޮށް، ކަރަށް ރާއަޅާ އަންހެނުންގެ އިއްފަތްތެރިކަން ނިގުޅާގަންނަމުން. ނަމަވެސް ދަންނަވަންތޯ، ބޮޑުތަކުރުފާނު މި މަންޒަރު ބަލާކަށް ނުހުންނަވާ. އާދެ، ބޮޑުތަކުރުފާނު އެ ކުދިންގެ ހައްގުގަ، އަންހެނުންގެ ހައްގުގަ، ދިވެހިންގެ ހައްގުގަ ނިކުތީ ޖިހާދުވާން. ދަންނަވަންތޯ، ޕޯޗުގީޒުންނާ ދެކޮޅަށް ހަނގުރާމަ ކުރަން. އެ ތަކުރުފާނު ކަޅުއޮށްފުންމީގަ އެ ކުރެއްވި ދަތުރުގެ މަންޒިލަކަށް ހެއްދެވީ މި ދިވެހި ދައުލަތް، މި ދިވެހި ބިން މިނިވަންކަމާ އިސްތިގްލާލަށް ވާސިލްކޮށްދިނުން. އަދި ދަންނަވަންތޯ، އެ މަންޒިލާ ހަމަޔަށް މިއަދު އަޅުގަނޑުމެންގެ މި ގައުމު ވަނީ ވާސިލް ކޮށްދީފަ. އާދެ، ނިންމަމުން ވެސް އަޅުގަނޑު ދަންނަވާލާނީ، ދިރިގެންވި ރަށްފެއްސާ ހުދުން، ފިނި ވައިތެރޭގާ ވިހުރުމުން، މިނިވަން ދިދައިގެ ހިޔާދަށުން، ހިނިތުންވެފާ އަބަދަށްވުމީ، އަޅުގަނޑުމެން ކޮންމެ ދިވެއްސަކުވެސް އެދޭނެ ކަމެކޭ. އާދެ، އެއީ އަޅުގަނޑުމެން އެކަމަކަށް މަސައްކަތް ކުރަން ޖެހޭނެ ކަމެކޭ. އަޅުގަނޑުގެ ދުޢާއަކީ މި މަސައްކަތުގަ މާތް ﷲ ބަރަކާތްލެއްވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޔޫހާގެ ވާހަކަ ދެން ވަރަށް ވަރަށް ރަނގަޅަށް ކަނުލާ އަޑުއަހަން މީނީ. އިނގޭ؟ ވަރަށް ރީތި ދެއްކި ވާހަކަ. ޚާއްޞަކޮށް ވަރަށް ބޮޑަށް ފާހަގަ ކޮށްލާނަން ޔޫހާގެ ވާހަކަ ދެއްކުމުގެ ހުނަރު ވަރަށް މޮޅު. ޝުކުރިއްޔާ. ދައްކާ ވާހަކަޔާ އެއްގޮތަށް ހަރަކާތް އެބައާދޭ، އަޑު އެބަ ބަދަލުވޭ. ހަމަ އެއާއެކީގަ އެ ޖޯޝު، އެ ފޯރި އަސްލު ދައްކާ ދެވިއްޖެ. އެހެންވީމަ އެއީ ވަރަށް ރަނގަޅު ކަންތައްތައް. އެހެންވީމަ ވާހަކަ ދެއްކުންތެރިއެއް ގޮތުގަ ވަރަށް ބޮޑަށް ފެނިއްޖެ. ދެން މި ކުޑަކުޑަކޮށް މި ފާހަގަކޮށްލަން ބޭނުން އަސްލު ފިލާވަޅުތައް. މީގަ ވަރަށް ބޮޑަށް ބޮޑުތަކުރުފާނަށް ޤައުމީ ޖިހާދުން ލިބޭ ފިލާވަޅުތައް އެ ތަންކޮޅަށް ބޮޑަށް ސާފުވާން އެބަޖެހޭ. ފިލާވަޅު އެކެއް، ފިލާވަޅު ދޭއް، ފިލާވަޅު ތިނެއް. އެ ތަންކޮޅަށް ބޮޑަށް އެއްކޮށްލާގެން ގެނެވުނު އެކަން ފިލާވަޅުތަކެއް އަތުވެއްޖެ. އެކަމަކު އަޑުއަހާ މީހާޔަށް އެނގެން ޖެހޭނެ މީކަން އެބުނި ފިލާވަޅަކީ، މީކަން ލިބުނު ފިލާވަޅަކީ. އެގޮތަށް ސާފުކޮށްލަދިންނަމަ ވަރަށް ބޮޑަށް ފުރިހަމަވީސް. މިހާރުވެސް ދެއްކުނު ވާހަކާގެ ފިލާވަޅުތަކެއް އެބަހުރި ގެނައިފަ. އެކަމަކު އެ ސާފުވާ މިންވަރު ތަންކޮޅަށް ކުޑަ ސާފު. ޝުކުރިއްޔާ.